Hello students, welcome back to the session. So in this video session, let us learn about engine knocking in gasoline engines. సో మీరు ఇక్కడ చూడండి, సింపుల్గా నేను గ్యాసోలిన్ ఇంజిన్ ఆర్ పెట్రోల్ ఇంజిన్ స్ట్రక్చర్ నేను ఇక్కడ డ్రా చేశాను. మీకు ఇక్కడ గ్యాసోలిన్ వేపర్స్ అంటే పెట్రోల్ వేపర్స్ ప్లస్ ఎయిర్ని మనము ఇంజిన్ లోపలికి పంపిస్తున్నాము. అండ్ ఇక్కడ మీరు స్పార్క్ ప్లగ్ మీరు చూడొచ్చు. అండ్ దెన్ ఇది అవుట్లెట్ అండి, అనదర్ అవుట్లెట్ ఇది అంటే ఎగ్జాస్ట్ గ్యాసెస్ అంటే ఆ ఇంజిన్ నుంచి అవుట్కమ్ అయ్యే గ్యాసెస్ అన్నీ కూడా ఈ వెంట్ ద్వారా బయటకు వచ్చేస్తాయి. ఓకేనా. అండ్ ప్రతి ఇంజన్లో మీకు తెలిసిందే, ప్రతి ఇంజన్లో పిస్టన్ ఉంటుంది, అట్ ద సేమ్ టైం సిలిండర్ ఉంటుంది. పిస్టను ఈ సిలిండర్లో మూవ్ అవుతూ గ్యాసోలిన్ వేపర్స్ని తీసుకొని ఫ్యూయల్ని తీసుకొని ఆ ఫ్యూయల్ని ఆక్సిడైజ్ చేసి ఎనర్జీని రిలీజ్ చేస్తూ ఉంటుంది. సో ఇంజిన్ మనకు ఈ ఇంజిన్ ఈ పిస్టన్ ఏదైతే ఈ సిలిండర్లో మూవ్ అవుతూ ఉంటుందో ఆ మూమెంట్ వల్ల మనకు మెకానికల్ ఎనర్జీ క్రియేట్ అయ్యి మెకానికల్ ఎనర్జీ మనకు హీట్ ఎనర్జీ మెకానికల్ ఎనర్జీగా కన్వర్ట్ అయ్యి మనకు వెహికల్ ముందుకు మూవ్ అవుతుంది. అది జనరల్గా ఇంజిన్ యొక్క వర్క్. ఓకేనా. సో మీరు ఇక్కడ సింపుల్గా ఇంత మెకానికల్ ఇంజనీరింగ్ మనం అండర్స్టాండ్ చేసుకోకుండా మనం సింపుల్గా ఏంటంటే ఒక గ్యాసోలిన్ ఇంజిన్లో గ్యాసోలిన్ వేపర్స్ని ఎయిర్ని మనము ఫస్ట్ ఇంజిన్లోకి పంపిస్తాము. ఈ పాయింట్ గుర్తించుకోండి. ఓకేనండి. రైట్. ఇన్ పెట్రోల్ ఇంజిన్స్ ఏ మిక్చర్ ఆఫ్ గ్యాసోలిన్ వేపర్స్ అండ్ ఎయిర్, ఇక్కడ మీరు చూడండి, ఏ మిక్చర్ ఆఫ్ గ్యాసోలిన్ వేపర్స్ అండ్ ఎయిర్ ఆర్ ఇంజెక్టెడ్ యాజ్ ఫ్యూయల్. సో గ్యాసోలిన్ ఇంజిన్లో ఫస్ట్ మనం చేసే పని ఏంటంటే ఇంజిన్ స్టార్ట్ చేసేది, మీరు ఇంజిన్ స్టార్ట్ చేయగానే జరిగేది ఏంటంటే ఆ ఇంజను ఆ గ్యాసోలిన్ వేపర్స్ని అంటే పెట్రోల్ వేపర్స్ని ఎయిర్ని తీసుకుంటుంది. ఓకేనా. దెన్ ఇప్పుడు సెకండ్ పాయింట్ చూద్దాం. దిస్ మిక్చర్ ఈజ్ కంప్రెస్డ్ అండ్ ఇగ్నైటెడ్ బై అన్ ఎలక్ట్రిక్ స్పార్క్. ఎప్పుడైతే ఈ గ్యాసోలిన్ వేపర్స్ ఎయిర్ ఇంజన్లోకి ఎంటర్ అవుతాయో అంటే సిలిండర్లోకి ఎంటర్ అవుతాయో అప్పుడు ఆ గ్యాసోలిన్ వేపర్స్ని పెట్రోల్ వేపర్స్ మనం మండించాలి కదండి, బర్న్ చేయాలి కదా. బర్న్ చేయడానికి మనకి ఏం కావాలి? ఎలక్ట్రిక్ స్పార్క్ కావాలి. సో మీరు ఎలక్ట్రిక్ స్పార్క్ ఇవ్వగానే, ఒక స్పార్క్ ఇవ్వగానే మీకు ఆ గ్యాసోలిన్ ఆ వేపర్స్ మండుతాయి. ఓకేనా. థర్డ్ పాయింట్ చూడండి. అపాన్ ఇగ్నిషన్, ఇగ్నిషన్ అంటేనే మండడం. ఓకేనా. The hydrocarbons in gasoline will be oxidized, producing energy. ఎప్పుడైతే ఈ ఎలక్ట్రిక్ స్పార్క్ మీరు ఇస్తారో ఈ స్పార్క్ ప్లగ్ ద్వారా ఆ ఫ్యూయల్ ఆ ఎలక్ట్రిక్ స్పార్క్ను తీసుకొని గ్యాసోలిన్ వేపర్స్ ఆ స్పార్క్ను తీసుకొని హైడ్రోకార్బన్స్ అన్నీ ఆక్సిజన్తో మిక్స్ అయ్యి బర్న్ అయిపోతాయి, ఇగ్నైట్ అయిపోతాయి. ఓకేనా. అపాన్ ఇగ్నిషన్ ద గ్యాసోలిన్ ఇన్ గ్యాసోలిన్ అపాన్ ఇగ్నిషన్ ద హైడ్రోకార్బన్స్ ఇన్ గ్యాసోలిన్ విల్ గెట్ ఆక్సిడైజ్డ్ ప్రొడ్యూసింగ్ ఎనర్జీ. సో ఇలా మీకు గ్యాసోలిన్ వేపర్స్ ఆక్సిడైజ్ అయిపోయి ఎనర్జీని ప్రొడ్యూస్ చేస్తాయి. బట్ ఇన్ సమ్ కేసెస్ ద ఆక్సిడేషన్ ఆఫ్ హైడ్రోకార్బన్స్ ఈజ్ సో గ్రేట్ దట్ ద ఫ్యూయల్ మిక్చర్ ఎక్స్ప్లోడ్స్ ప్రొడ్యూసింగ్ ఏ షార్ప్ మెటాలిక్ సౌండ్. సో కొన్ని కేసెస్లో ఏమవుతుందంటే మీరు ఇంజెక్ట్ చేసిన గ్యాసోలిన్ వేపర్స్ ఎయిర్ స్పార్క్ ఇవ్వగా మనము ఎలక్ట్రిక్ స్పార్క్ ఆన్ చేయకముందే ఏమైపోతుందంటే డెటోనేట్ అయిపోతుంది, ఓవర్ ఎక్స్ప్లోడ్ అయిపోతుంది. ఇలా ఎక్స్ప్లోడ్ అవ్వడం వల్ల మనకు ఆ ఇంజిన్ నుంచి ఒక షార్ప్ మెటాలిక్ సౌండ్ అనేది వస్తుంది. ఓకేనా. ఇక్కడ చూడండి, దిస్ షార్ప్ మెటాలిక్ ఆర్ ఎక్స్ప్లోజివ్ సౌండ్ ప్రొడ్యూస్డ్ ఇన్ ద ఇంజిన్స్ ఈజ్ కాల్డ్ ఇంజిన్ నాకింగ్. సో ఇంజిన్ నాకింగ్ అంటేనే మీరు ఆ ఇంజిన్ లోపలికి పంపించిన ఫ్యూయల్ ఇంజెక్ట్ చేసిన తరువాత ఆ ఇంజిన్ నుంచి ఒక షార్ప్ మెటాలిక్ సౌండ్, ఒక ర్యాట్లింగ్ సౌండ్, ఒక డిస్టర్బింగ్ సౌండ్ ఆర్ ఒక ఎక్స్ప్లోజివ్ సౌండ్ కనుక వస్తే అదే మనకు ఇంజిన్ నాకింగ్. ఓకేనా. ఇది పెట్రోల్ ఇంజిన్స్లో ప్రొడ్యూస్ అవుతుంది, డీజిల్ ఇంజిన్స్లో కూడా ప్రొడ్యూస్ అవుతుంది ఇంజిన్ నాకింగ్ అనేది. ఓకేనా. రైట్. సో మనం ఇప్పుడు డిస్కస్ చేసేది మాత్రం ఓన్లీ పెట్రోల్ ఇంజిన్ గురించి. ఓకేనా. సో పెట్రోల్లో ఇక్కడ మీరు చూడండి, డిక్రీజింగ్ టెండెన్సీ ఆఫ్ నాకింగ్. సో పెట్రోల్ ఆల్ ఈజ్ ఏ హైడ్రోకార్బన్. ఓకేనా. సో ఈ పెట్రోల్లో జనరల్గా స్ట్రైట్ చైన్ హైడ్రోకార్బన్స్ ఉంటాయి, బ్రాంచ్డ్ చైన్ హైడ్రోకార్బన్స్ ఉంటాయి, ఒలిఫిన్స్ ఉంటాయి, సైక్లోపారాఫిన్స్ ఉంటాయి, ఏరోమాటిక్ కాంపౌండ్స్ ఉంటాయి. ఇన్ని హైడ్రోకార్బన్స్ ఉన్నప్పటికీ ఒకవేళ పెట్రోల్లో స్ట్రైట్ చైన్ హైడ్రోకార్బన్స్ కనుక ఉంటే ఆ పెట్రోలు ఎక్కువ ఇంజిన్ సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. తర్వాత స్ట్రైట్ చైన్ హైడ్రోకార్బన్స్ కంటే కొద్దిగా తక్కువగా ఏ హైడ్రోకార్బన్స్ నాకింగ్ని ప్రొడ్యూస్ చేస్తాయంటే బ్రాంచ్డ్ చైన్ హైడ్రోకార్బన్స్. తర్వాత కొద్దిగా ఒలిఫిన్స్ సౌండ్ని తగ్గిస్తాయి, నాకింగ్ సౌండ్ని తగ్గిస్తాయి. సైక్లోపారాఫిన్స్ ఇంకా తగ్గించేస్తాయి. ఏరోమాటిక్ కాంపౌండ్స్ కనుక ఉంటే అంటే బెంజీన్ లాంటి రింగ్డ్ సబ్స్టెన్సెస్ కనుక ఉంటే గ్యాసోలిన్లో మనకు ఇంజిన్ నాకింగ్ అనేది చాలా తగ్గిపోతుంది. అంటే
స్ట్రైట్ చైన్ హైడ్రోకార్బన్స్ ఇంజిన్ నుంచి ఎక్కువ సౌండ్ని ప్రొడ్యూస్ చేస్తాయి. aromatic compounds ఇంజిన్ నుంచి తక్కువ సౌండ్ని ప్రొడ్యూస్ చేస్తాయి. అంటే నాకింగ్ విల్ బి హై ఫర్ స్ట్రైట్ చైన్ హైడ్రోకార్బన్స్ అండ్ ఇట్ ఈస్ వెరీ లో ఫర్ aromatic compounds. ఓకేనా, aromatic hydrocarbons. దెన్ వాట్ ఆర్ ద కాజెస్ ఫర్ ఇంజిన్ నాకింగ్? సో ఇంజిన్ నాకింగ్ అంటే పెట్రోల్ ఇంజిన్స్ నుంచి ఒక ర్యాట్లింగ్ సౌండ్ రావడం, ఒక ఎక్స్ప్లోజివ్ సౌండ్ రావడమే ఇంజిన్ నాకింగ్. సో కాజెస్ ఏంటి అంటే ప్రీ ఇగ్నిషన్ ఆఫ్ ఫ్యూయల్ ఈవెన్ బిఫోర్ స్పార్కింగ్. మీరు ఇంజెక్ట్ చేసిన గ్యాసోలిన్ వేపరు ఎయిర్ మిక్చరు మీరు స్పార్క్ ఇవ్వకముందే ఎక్స్ప్లోడ్ అయిపోతుంది. మీరు స్పార్క్ ఇవ్వకముందే ఆక్సిడైజ్ అయిపోవడం వల్ల మనకు ఎక్కువ ఫ్యూయల్ ఎక్కువ ఆక్సిడైజ్ అయిపోయి షార్ప్ మెటాలిక్ సౌండ్ అనేది వస్తుంది. దెన్ అన్బర్న్డ్ పోర్షన్ ఆఫ్ లాస్ట్ ఫ్యూయల్ మిక్చర్. మీరు కార్ ఆపేశారు, మళ్ళీ కార్ స్టార్ట్ చేశారు. మీరు ఇంతకుముందు స్టాప్ చేసినప్పుడు కొంత ఫ్యూయల్ ఆ పిస్టన్ ఈ సిలిండర్లో ఉండిపోతుంది. దీన్ని మనం ఏమంటామంటే అన్బర్న్డ్ పోర్షన్ అని అంటాం. అంటే బర్న్ కాని పోర్షన్ ఒకవేళ ఉంటే ఆ సిలిండర్లో ఇంజిన్లో అది మళ్ళీ డెటోనేట్ అయ్యే ఛాన్స్ ఉంది, అది మళ్ళీ ఎక్స్ప్లోడ్ అయ్యే ఛాన్స్ ఉంది. ఇంకొక కాజ్ అండి అన్వాంటెడ్ కెమికల్ సబ్స్టెన్సెస్ ఇన్ ద గ్యాసోలిన్. సో మీరు తీసుకున్న పెట్రోల్లో, మనం యాడ్ చేసిన పెట్రోల్లో మనకు యూస్ కాని అన్వాంటెడ్ సబ్స్టెన్సెస్ ఏదన్నా ఉంటే అది కూడా ఇంజిన్ నాకింగ్ని కాజ్ చేస్తుంది. ఓకేనా. దెన్ వాట్ ఆర్ ద ఎఫెక్ట్స్? ద ఎఫెక్ట్స్ ఆఫ్ నాకింగ్ ఏంటి అంటే డిక్రీజ్డ్ ఇంజిన్ ఎఫిషియన్సీ. సో నాకింగ్ వల్ల ఇంజిన్ యొక్క ఎఫిషియన్సీ డిక్రీజ్ అయిపోతుంది. ఓకేనా. దెన్ ఎనర్జీ లాస్, ఎనర్జీ అనేది లాస్ అవుతుంది, రైట్. దెన్ డ్యామేజ్ టు పిస్టన్ అండ్ సిలిండర్. సో పిస్టను సిలిండరు ఈ నాకింగ్ సౌండ్ రావడం వల్ల ఎక్స్ప్లోజివ్ సౌండ్ రావడం వల్ల అవి డెస్ట్రాయ్ అయ్యే ఛాన్స్ అనేది ఉంటుంది. దెన్ హౌ టు కంట్రోల్ ద నాకింగ్? బై యూజింగ్ యాంటీ నాకింగ్ ఏజెంట్స్, రైట్. The production of free radicals from hydrocarbons of gasoline is responsible for engine knocking. So engine knocking ఎందువల్ల అంటే ఈ హైడ్రోకార్బన్స్ నుంచి ఫ్రీ రాడికల్స్ ప్రొడ్యూస్ అవ్వడం వల్ల ఆ ఇంజిన్ లోపల మీకు ఈ నాకింగ్ సౌండ్ అనేది వస్తుంది. సో మన గోల్ ఏంటంటే ఈ ఫ్రీ రాడికల్స్ని కనుక మనం స్టాప్ చేయగలిగితే, ఈ ఫ్రీ రాడికల్స్ని కనుక మనం ఇన్హిబిట్ చేయగలిగితే యూ కెన్ కంట్రోల్ ద నాకింగ్. సో ద ఇంజిన్ నాకింగ్ విల్ బి ఇన్హిబిటెడ్ బై యూజింగ్ యాంటీ నాకింగ్ ఏజెంట్స్ లైక్ టెట్రా ఇథైల్ లెడ్. సో మీరు పెట్రోల్కి మీరు ఏం చేస్తారంటే టెట్రా ఇథైల్ లెడ్ యాడ్ చేయండి. ఈ టెట్రా ఇథైల్ లెడ్ TEL టెట్రా ఇథైల్ లెడ్ C2H5 టేకన్ 4 times PB అంటే లెడ్ అండి, మెటల్. ఓకేనా. సో టెట్రా ఇథైల్ లెడ్ ఈజ్ యూజ్డ్ యాజ్ యాంటీ నాకింగ్ ఏజెంట్. వెన్ యూ యాడ్ టెట్రా ఇథైల్ లెడ్ టు పెట్రోల్ ఇట్ విల్ డిక్రీజ్ ద నాకింగ్. ఇట్ విల్ ఇన్హిబిట్స్ ద ఫ్రీ రాడికల్స్ produced by the oxidation of hydrocarbons of petrol. Thereby the tetraethyl lead inhibits the knocking sound in the gasoline engines. Okay nandi. So that is about the understanding causes, effects and the usage of anti-knocking agents in especially in petrol engines. So this concept is entirely upon the engine knocking of gasoline engines. నెక్స్ట్ వీడియోలో మనము ఇంజిన్ నాకింగ్ చూద్దాము, కాకపోతే మనము డీజిల్ ఇంజిన్స్లో చూద్దాం. ఓకేనా. సో డీజిల్ ఇంజిన్స్లో కూడా నాకింగ్ సౌండ్ ప్రొడ్యూస్ అవుతుంది. ఓన్లీ పెట్రోల్ ఇంజిన్సే కాదు కదండి, డీజిల్ ఇంజిన్స్ కూడా ఉన్నాయి కదా, దీని నుంచి కూడా నాకింగ్ సౌండ్ వస్తుంది డీజిల్ ఇంజిన్స్ నుంచి కూడా. సో దాని డెఫినేషను, దాని అండర్స్టాండింగ్, దాని కాజెస్, ఎఫెక్ట్స్, మనం దాన్ని ఎలా కంట్రోల్ చేయాలి, ఇదంతా కూడా మనం డిస్కస్ చేద్దాం కమింగ్ వీడియోలో. సో దట్ ఈస్ అబౌట్ దిస్ వీడియో స్టూడెంట్స్. మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నానండి. థ్యాంక్ యూ ఫర్ వాచింగ్.